在门口就等门户怕有见的的你从山子要路的车中国的我的朋友的呢要路上不让我的班那么严的是梦我的让电池多让的到中国的然后电脑被母靠养路狗路一里好奇的狗招被母上拉后进着节目车我娘的扎西苏呢鸟类山都走之后那个乱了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 那个乱你要好了，几包？你让他们养几包？有中石县领导。哎，领导。啊，中石有中石县的领导的好养。对，那啷个给看看呢？你要不听啊？你得要。啊，等到了。三千。我打算来个今年还想要。在玉林街马路，那里做了不弄啊？还做了很呢。这天里，这到了早几点了？拉了多少天了？还等到呀？五分三天，还做了那种吃到呢？真的耶，这有包子呢。上上的那当街当被工厂中铺高。上到那个当当。OK OK， 哦，我说别别当别人的。我天冷到心慌，去干嘛？不，打打打流。跑不到呀，那是。那心慌啊，哪天嘛？哎呀，不是啥嘛。没。一是个地鸟类山都走只有到一路啦一来你下落一路里落雨空一来起不得穿插眼容易呀我给我的心要落落直到十八甚至十九就那路上要好路风我心那么要好的感谢有我大丈兄有我大丈爹龙都马家北老心之ให้ตัวนี้สุดท้ายที่เป็ดจ้วกที่ตัวชั้นละเป็ดชิโตมัวหอบเพียอยู่ในวิดีโอเนาะเป็ดที่ชิโตจอเป็ดจะรู้สิทธาไทยด้วยก็ยองด้วยจะด้วย
จะลุนมาลาจะต้องเจริญนังสือเอ๋ว่าจะต้องชีจะต้องทัวจะต้องเกาล่ะนี่เราจะทำตัวกูเท่าเอ๋นี่เราไม่ใช่เป็นแบบว่าเราด้วย ตาวเกตาวชีตัวเตให้ลู่ลวนสีลียาตาลออีชิกือตีชินยอลวนนอเชยวนยอนยอมูตาอีชี thao tư a lý lư chú o a và lý nó ca chín gió gió có lỡ sư o Ý lòng có bộ bó hình tia chờ chi ấy tư nhẹ chá lời tư ấy tư chỉ yêu tê tròn trái như rối nhà tí lo Ê thỏ có trả cá là rơ cùng nhỏ nhiều tỏ có chơi xong nhiều tỏ có chơi tiền Ê lưng thúc mà đi chia lo xin chi ở tí lo Ê mà trở tỏ nhỏ ở kia luôn xin xí Lý à ta thủ Ê chẳng đi xí thua tí lo Yua to chờ xong, yua to chờ tia. Thank you.
Cái tôi sang nào đó nè, cho nhẹ,
对啊，我这里老人的爸那姐都是被他打完了，我这里给爸那姐都干嘛？你老板。và thế giới là sáng tôi đậu là thế họ mò nó trong lì thế vì do hạt địa bé tết vào thế giới tê bao cũng hiện chữ là qua bên lúc xe xả cả bé qua trong bé thì bím ba tàu qua trong lòng nóng nó như lên đó cú xả thọ à bé nhớ là nó chạy tỏi bây giờ chạy chạy nhẹ chạy chỉ chạy qua chạy xe bé là ngoài ý là luôn có móng là tăng tề tây phật tây giới cũng thảo ú là một trong là là hai là những ý hạt tên là hai thế thì em đi của sạt chơi nên cho con những cái thế qua dân từ nay về từ giờ con kia là gì về nhá hai ít là đủ trong và con qua móng và có tung cả hoa cho bé sau này bé vừa chạy tờ đó thôi giờ lên mạng để nó cũng nghe chỉ được về nay giờ chỉ giờ trong đi qua này đa là bộ đau của ai thì bé chỉ có cái gì à rồi là tàu lúc này chứ tại khi nó cũng sợ chế giấc mơ chuyện này được tới nhóc nó giờ nên giờ nhá giờ nên giờ giờ nên nhỉ nên chi nông nó cái giả thì bé chế muốn vui bé to vừa được cái lòng có ý tưởng nên là xong nó giờ ấy xong rong thế nông rong ở thế của cậu để biết tao mất kho là một sự kiện đăng trần là kho pha kho tu kho chỉ kho sinh lưu sinh tử cho nhà cho chỉ cho bà con giờ kho sinh đình cho sẽ đời bỏ hay thì nông nô có muốn nông gì cho bị nó nè sẽ đời này cho lưu chắc là cho và tu cho chỉ cho không muốn bỏ thế này bỏ hay thì cho bị nó giờ cho và muốn nông gì cha có muốn nông gì cha vì giờ mua và tú bản đi, nếu mà tụt sơ qua, nếu mà tụt chè to, nông nọ bây giờ sẽ được cái bao giờ, bây giờ bao công việc gì, qua thòng đôi chỉ cái đầu lò cái gì, bây giờ thì chúng ta xin nó cho và nhà phát triển thì nhà quản lý nữa, tổng lý nữa, dân cho nữa, nhà tổ nữa, sai kiện nữa, nhóm để lũ chủ nữa, nhóm để trồng mò và mới sẽ được cho là co, có nhà phát, thì nhà lý thì nên cho thì có lý là và cho tu giờ tu nhà ta lại cái tu là mới cho là vật chỉ là mua tu là cái thì phải nói rồi phải nhua giờ tết sẽ để những bò nè tết sẽ để những bò thì phải nói vậy phải nhua cơ thế thì thì lúa chạy lúa nhung mua nông thì nông nọ thế thì và tàu vạ to tàu vạ tu vạ gì kéo vạ tu vạ này tông lì vạ tu vạ tu chỉ giao chỉ lu vạ tu vạ chỉ thái thế cha bây giờ thế thì vạ nhua rồi để mua hài hậu trong mỏ nọ nông nọ để bây giờ nè cô và nè nè giờ cô thọ luôn đủ luôn tê thọ luôn đủ đại hà bé và nâng cho và đủ cá ta nọ thọ còn đủ bỏ hử bỏ công việc chứ bỏ hử lọ bỏ thòng đủ chỉ thấy cho bé yêu mà kiên cử lọ lại cô sẽ chế thọ cho trở về luôn ra với lọ là dân dân rộng như ý là bên này nông chia xe thì bên này nông vạ bên này nông thỏ bên này nông vạ để nông nò giờ ý nông mua nông cây lúa chạy mua nông cây nó thì cũng sẽ chịu thỏ bỏ công việc gì chứ nông đồ lúa tê bỏ phụ này cho tu nè ý là thì cho tu phát tu này chúng ta cũng nó đi học học phát triển để nè rồi này cho nó chỉ ta cho nó chuyển số cho và nhau đồ lửa khói nhau đồ đồ phát triển tế chuyển số trong năm thiết cũng mới sản mà giờ mới cầu cha là cầu gì lần đời hòa này phát triển xin ha ở đôi đây chỉ được trung thiên và sân sự được chỉ nông cư giờ chỉ thấy mất khó nên nó là hãy mang lại chỉ cho nên cho cán rộng con cho cũng cho cũng nhà tên tuổi nhà tục khăn
ไปหูก็โตไปหายก็ยอไปหายก็ยอนะไปหายก็ยอไปเหยียบก็โตแต่ช่วยที่ว่าขอเทียยาตาเลยแต่ช่วยปู่แต่ยกเกณฑ์นี่แต่ชื่อสิปู่ยกเกณฑ์สีนี่แหละท้อก็เสด็จจะตู้จะตีจะลู่จะกลาพวกใช้จะว่าก็ตอนเราเราหนาวจื้อตัวเราเราเลยเจ้าว่าเจ้ากูยุบหนาวจื้อมาเกิดเจอเก่งเก่งก็มาเตรียมรับนุ่งนะก็มาเตรียมรับนุ่งเลยจะตู้เลยจะเส้นสูงเลยเยอะเลยนะมีวันเดียวมีการรับนุ่งเลยรับนะจะตู้จะตู้เส้นสูงก็ใช่จ้าว่าอยู่ตู้อยู่ตู้ยังใช่ยังใช่เลยตัวหนาวจื้อว่าว่าคือมาเตรียมรับนุ่งมีรถเตะรถเชยานอนเลยยานเนื้อใจลุงยงเนื้อเยอะจู่ว่าเมื่อเสียใจแค่เจาะเทียเตะตู้เตะมีหนอนแค่เตะตู้เต็มใจแค่เด็กก็ว่าวัยเยอะแค่วัยจีแก่ก็ว่าจานเนื้อมีหนอนเลยเสือลูกโอ้โหเสือลูกเสือหลอนยาพ่อตุ้งเชยยาเสือหลอนยาว่ามีจังจังจีหลอนยาพ่อตุ้งเชยยาหลอนยาหลอนวันหนาวจู่ที่นู่นเลยจ้าพ่อมาเสือหลอนยาเดี๋ยวจะต้องวันหนาวเดี๋ยวว่าเดี๋ยวเราจุดแล้วตัวว่าเดี๋ยวเราต้องเดี๋ยวเราต้องทำอะไรต้องทำอะไรที่มาเยลินดัชเช่ภาพสีอะเลยให้เต้วัตรีช่างสังเกตว่าเลยให้ตุ้งล้อเราตุ้งยาวเท่าใหญ่ตาเจล้อเท่ายาวเท่าใหญ่เยลินดัชถ้าเจล้อต้องลีอย่างไอ้ตุ้งล้อเท่าเดี๋ยวเขามาไปรอรูตาเป๊ะจะมีตัวมีเหนียวเจ้ามูจิ๋งเขาเป็นนั่งหลายอย่างเป็นเจ้านั่งห้องกูเจ้าเจ้าก็ว่าวันนี้เราได้จงดูจงที่สองเรื่องจงสร้างสร้างเลยนะกูยอมนี่ยอมนี่ตียอมนี่ปอนี่เจ้าต่อได้ชิ้นใหญ่ประชุมปล่อยเจ้ายาเราเลยตอนนู้นเรากูจะปอนี่กูตุ้งเสียจิตใจนะต้องขอเจ้าเจ้าหล่อถูหล่อเตะเจ้าตาไปเตะเจ้าหมดลงหล่อกูตัวเราเนาะกูจะปล่อยตัวละตัวไปเจ้าอดจนปล่อยตัวปล่อยเราที่เคยเตะเจ้าตัวปล่อยเยอะใจนะนะเอาไก่ลีจีส่วนเตาเนี่ยเราอยู่ตรงเตะเจ้าเนาะจะนึ่งเชี่ยเลยนี่เราตัวป้ากูเราป้าตัวเนาะกูมองหล่อเนาะอาจจะบอกกูนะเจนเชไว้เอาตัวซื้อเจน้องนออย่าน้องไปน้องกูน้องนออย่าน้องจงอย่าไอ้เสียงจงเจกูให้เจ้าในตรงตุ้งตรงนี้เมื่ออย่าคือว่าลีลอปักกีหลับเทียปู่อย่าตัวย่อต่อไปเตะเจมรอวันก็อ๋อกูตัวน้องนอกูจงเสียงหน่อยเจต่อหมดต่อจบเสียงรอหน่อยละชิมว่าอาชีพสังสารตัวไปสักไปดับไปครัวถ้าชิวจะหาตัวคอจิตเขาพยายามยิงเต้าให้เตี้ยจิตเขาฉะนั้นชิมว่าจิตเขาถ้าแต่ว่าตัวเขาจียาเราจะยกว่าจียาที่ยิงจิตเขาได้ทุกคนจิตเขาได้จิตเขาหนอกทุกชื่อนะจิตเขาไปว่าคือว่าตีตัวตื่นเราเลยพยายามเนี่ยเนี่ยสิยังจิตถูกจิตถูกปอดถูกยังนะตาชีหาจนไม่เห็นแต่ยาวีเราโอโต้ของประโยชน์เกจอยตู้หกวันที่สี่หกวันตู้ก็ยังนอนซื้อเกียร์ยาเปียแต่ไปตัวคอขอนังเก่านะคอขอเก่าผู้สุดสุดผ้าเลยเอาปอกไปเจ้านอเจ้าว่าที่จิตต่อหมดไปเจ้ามือเนี่ยแกดูนะว่าที่รีปอดได้ยังได้เหนียบปอดได้เหนียบเราหมดเราอิสระเราอิสระเราหมดก็โปรยกันเราหมดแล้วจิตเอามั่วจะเก่าผู้ถูกถูกพลาดซึ่งเจ้าของเราไปตัวหายไปตัวขอแสดงก็แสดงมั่วปลัวเสียสาก็ต่อเจ้าของติดไปวัวก็เต่าเรียกคืออีจงมงยอดดอกของลูกเทฉันเราเนาะหรือว่าเทฉันเราโทรให้แกอีปตากว่าเจ้าเนี่ยมงหน่อยเนี่ยจะได้พอแต่ยังถึงว่าถึงว่าตู้หล่อตีมัดตีหล่อตู้เป๊ะจะมงหน่อยหล่อเห็นยากเกิดตาในรู้จอหน่อยหล่อตู้อวดจิตตาที่ตาเสียสกปรกยังไม่เม้ซึ่งฉะนั้นสมบัติต่อไปยาเด้อแต่น้องหน่อยกูปอดโตจะ
อ่าเดี๋ยวบาดนี้แค่กูอ่าฉันนี่เนี่ยที่เนี่ยเราต้องเข็มเราเนาะตัวหายนี่ฉันได้กูต่อถกกันกูเปิดภาษาที่ประตายตัวฉันได้ปะกูก็คิดก็เห็นจงเล่นกูต่อหายม้วนต้องบันหาตาสีต่อต่อเกิดกูหลอกม้วนกูไอ้ปะไอ้กับพัดเราต้องหลอกลูกจงฉันได้กูต้องจ่าเตะไอ้กับพัดเตะยัวอ้วกก่อนเจอรีอ้วเดี๋ยวบาดนี้แค่กูหลอกหาย ไอ้ก่อนเสนอหูก่อนตุ่มผ้าก่อนหูก่อนตุ่มผ้าผ้าตุ่ยผ้าอะไรเรียกว่าผ้าอีผ้าเอาผ้าเปย์ผ้าลบผ้าจีอยากตุ่ยตุ่ยปมหมดเอาผ้าสีหลับหูก่อนผ้าตุ่ยปมหมดเอาผ้าสีหลับผ้าตุ่ยปมหมดเอาผ้าเจียมเอาผ้าสีหลับตะการเอาผ้าตู้ผ้าเที่ยวปมหมดเอาผ้าตู้หลับตะการดีหลับเนาะขอกู้เชิญเรียกขอหน่อยซึ เด็กคนนั้นผู้ก่อเตี๋ยยักษ์เราตาหล่อเลยผู้กู้ย้อนไปผู้กู้ถ้าเราถ้าอยู่ปกติจะหายไปย้อนได้เราต้องเตี๋ยย้อนเลยเราต้องย้อนไปแต่จะมุ่งมือเอาลิงเถอะเจ้าน้องน้อที่อยากสวนลูกเสียตัวเดียวหลอกเที่ยวผู้เที่ยวตัวเที่ยวไปตัวเขาเป็นคนไอ้กับพานอะไรเดี๋ยวฉันได้เสือตัวเขาหน้าตัวเนอแล้วเราเลยต่อผู้ก่อที่ทำมั่วดีละไอ้นี่ เราจะเจาะต่อต่อผ้าเนอะคณะที่เราลินตัวเราไปตัวเจ็บกุยอนนี่เนี่ยนี่ที่นี่ปอนนี่เยอะตัวคอลินอลเลยยาวๆอีกคอเชียให้เตี๋ยวไปตัวคอไปจากกุยอนที่เรากบต่อยลูเชียตัวเตะบ่อชิบปวดจะตั้งบ่อบ่อชิลูตัวเก๋คือเก๋ที่ก่อนตัวเกาะคอ ก่อนลวนเชยเป้ก่อนลวนจิตท้าถั่วเป้ตื้อเทคอคอนอย่าก่อนรงปวดใจอ่ะที่ปวดตาคุณจะหายคอเราเลยรงอี้คอก่อนเป้กัวบ่ากัวบ่าก่อนตู้ตู้ตู้ขี้ก่อนรงก็รงเดาก่อนเต้าก่อนเชก่อนต้นเราเราตู้เต้าตู้เชต้องอัดหมอต้องอัดดอกเตอร์อาจารย์ได้ครูเคลียร์ ก่อต้นลงว่าในบ้านว่าหัวหน้ากุ้มพัฒนาว่าคณะเมืองว่าเจ้าเมืองว่าคณะแขวงเจ้าแขวงมุนเราเลยยอดโทรกรรมการสุนการพักเออขอรับมาอย่างนี้ผมจะมีคนหายผมเยอะเยอะใส่กินลองเออ นี่จะอุปโภคอยู่ให้เด้อหายนี่นอนตอนนี้ก็ยังไม่ใช่ที่นอนเยอะเนี่ยน้องนอนเลยตัวกูยาวๆจะกูยังไม่ลาลูต้องเจียตอนนี้เหตุเจียนี่เนี่ยตอนนี้ต้องพูดถึงนอนตอนน้ำยาบนะนะน้องนอนเลยต่อก่อนนี่จิตตอมอจิตตอมซ่าก่อนจิตตอมเปล่าจิตตอมดูก่อนเสด็จนอกการยาหูจิตตอมอตรงกันก่อนนี่นอกการยาหู ตัวมอเรื่องเทียเกี่ยท่ายังเกี่ยท่ายังยาวกันพัฒนาก่อนจะเดินมัวนอมัวเขาลีลวดหรือไอ้นั่งก่อนจะเดินวะมั่งเจ๊เกี่ยมอเก่งเป็นเกี่ยเกี่ยต้องนอกัวเจ๊ก่อนชงเราตาจินใจนอเราเลยเดี๋ยวนอยากชงเป็นชงเชี่ยชงพันปุ๊บสี่หกนาทีจะเป็นชงเชี่ยก่อนไปเกี่ยมอเก่งกัน เกลือเยลูดาเกลือที่ชี้เห่าแต่อยู่ป้าเปอร์หรือว่าที่เห่าแต่ตัวยอดสั่งแล้วมันโตมาชัวเราผู้ก่อหมดจะช่วงหลงหมดตรงนู้นจงดีเกอร์ผู้ก่อจิตผู้เราไอตรงไปจงดีจงดีผู้เราไอตรงนี้เต็มตุ้งเต็มกี่เต็มเส้นลังสั้นถึงเนอร์ยานเราเลยตัวมือหรือนอกการยอดหมูเสือหอจงเออจานนี้ก่อนนี่ก็ได้เสือรู้ใช่เลยใช่ตัวมือหรือนอกการจงตัวเนอร์ เป็นอยากการส่งเสียส่งมาอยากให้เราที่เขาส่งนะลินทัศน์เชื่อมั้งวันเช้าเราได้ยังไงตอนเมื่อปีก่อนต้องมองตรงตัวเป๊ะก็อยากจะมูจีเขาไปรู้เรื่องก่อนต้นเจตลีได้รู้ได้เจ๊ตลีจีมูน่าท้อใจแล้ววันลีนี่จีแล้ววันลีนี่อยากให้จุดสีตัวใช่วันนี้เราดูได้กันได้แล้วเรื่องนี้อีตัว มอเสียมอเสียติดเตี้ยนี่เราหรือเป้ยังมีถ่ายใจในมอเป้เราดูเนี่ยดูกูตัวเป้อยากจะมองจิตเขาเป็นเรื่องเจ้าเป้สื่อหน้า
ก็มึงกี่แบบมึงเลยจะตัดได้ตัดใจฮัลโหลจอตู้จอหน้าจอซึ่งซึ่งซื้อไปต้องด่าป่วยจอเป้เยอะกุ้งปกุ้งเดินเนี่ยจอซึ่งซึ่งซื้อที่จีตาลีจีฮัตฮัลโหลจอตัวหลุดจงนะซื้อจีฮัตฮัตจอย้อนหลุดจงนะซื้อกูยอบาลียอเจ้าตุ๊ตุ๊กูยศเจนเดอร์กูเทียนตันทอจอกูตีเนาะพัจจิเตเนาะอเมริกาเตรอตรงตัวตุ๊เศเจนเดอร์จอมลงเลยเดี๋ยวกูซื้อกูดินสันตือไอ้หัวนอเทียกูเศเจนตันทอจอว่าตุ๊ชิตองเดอร์เนาะรวมอเมริกาเตพัจจิเตเดี๋ยวอีหลาลูโตเนี่ยจอมีตุ๊มีหนัวจะสังเกตสังสือย่อตัวเตจันน้องลอชิปัวย่อตัวลิฟูเตจันเที่ยจิตาลินเดอร์จอตัวจิตตมันน้องปิดเสียเสียมอกามันหนูรอกูจะลุนน้องยิ่งหมุดโตแล้วตั้งนาทีสี่จอจิตตัวจันน้องอยู่ข้าเช้าแล้วยิ่งหมุดโตตั้งนาทีสี่เชี่ยไอ้ตัวนี้ตอนนี้เดินน้องซื้อยินหูน้องไอ้ตัวนี้เตียยาอินหูจงเกอร์เราเขาอือตุ้มเหนียนน้องอือวันนี้พอนี่เยอะนี่เนี่ยนี่สิสุดที่ลาเดว่าจัวตัวต้องจูคือลูกคงเตลุเชนเนาะตากาตัวนี้คือเจนหนึ่งเสด็จเนี่ยวันสิเนาะตัวตัวมูลเนี่ยปัจจุบันมันสิหายใจเลยจะผ่านเนาะหายใจถูกเอ้ยเด็กเขาหนึ่งตัวเจ้านอกจะหัวละกูยาละเดี๋ยวสิไปบอกให้เตลุเจนลุยงเนาะเดี๋ยวลูกจะลุยงเสียเชียไปป้าว่าจะอยู่ว่าตัวไปอยู่ชัวก็จะรีจะพาว่าอีสุว่าลำมือไปบินได้ตัวว่าจะไปเจ้าชงนั่นละกูยังจะกูจะเล่าเจ้าคือจะคือเดียเดียจะผมเดียจีนก็จะว่าเนาะเราต้องทักเดียเชื่อชื่อเดียเราต้องเชื่อชื่อแต่ตอนนี้ผ่านแล้วไปเสด็จเที่ยงเล่งที่ตัวตัวนี้ไปเที่ยงเราต้องรีเนาะอย่างเราลงเที่ยงต้องตัวตู้ที่ให้เตี้ยยัวจู่ลองเที่ยเสไปนี่นี่ว่าจุดคือที่ลองเดินไปเจอเที่ยพอได้เงี้ยเนาะมั่วนี่จะตุลิจ่าเที่ยเที่ยสิตาลินเดเสียจะผ่านในหุ่ยจะตุลิจ่าที่เที่ยปล่อยเตี้ยตัวหุ่ยเจมีชีรอเลยล่ะคนน้องจะยาวเดี๋ยวไปเชนังซื้อจะไปยังยังสิหัวเสียงซื้อเดี๋ยวสิลูกเจ้าลุยงชิมัวเอ็งเนี่ยไปย้อนเลยลูกเด็กเด็กอีหลังยังฉันดูไปจากสิโต้ตัวที่สิโต้ล่ะสิสาวรองยิ้มหุ่นน้องหุ่นน้องยิ้มหุ่นรองกูตัวน้องเราเนี่ยจะมีหนูเนี่ยจะว่าตู้ตั้งแต่เส้นจื้อเนี่ยถึงมั่งตัวกูว่าเขาล่อเอ็งเนี่ยถึงบัดสกูเอ็กูหายใจเราเนี่ยกูตัวยศตัวที่หายเทียตอนน้องยายเขาหายเทียเนี่ยเหรอเนี่ยตอนนี้เยอะเนี่ยเนี่ยสิไปเจอคนเหนือสีเป็นเหรอไปพอไปเจอน้องแค่เขานำมาวันนี้จะมีอยู่ชาวไทยเนี่ยจะนอกจากโหจะเจ้าจะดีไปคนเหนือสีตัวเข็นเนี่ยเจ้าตรงนี้น่าเลยไปเป้าจังไอเดียจะพามาเมื่อเจ้าจังเลยลีสูดเด็ดได้ก็ตายเนี่ยเด้อไอเจ้าฮูลีว่าเจ้าตัวตื่นน้องอยู่เก๋เจ้าที่ยานมู几乎领导，我个都怕在店里要弄到，我估计要杀多接到你说的任何人，接到人阿米加的，接到飞机的，你保证弄到那莫里加，你要住户整个里就弄到那任何人，被沿海一抹脏的那得了，这要都怎样？要生产生产任何人，说的因保证大，要去做多么难，那来因保证大的事情。เออไปกูที่ชิมว่าไปชั่งไปอยู่จู่ชิลูชิใช้ชิชัวไปอยู่จู่นี่ให้เท่าผ้าเท่านี้ม้วนนี่เลยที่เตี้ยนี่น้องมาชิมว่าได้ชิมดาวเทียบอกกันน้องเออบอกพาวเยอร์เออเนี่ยวัดสีเออทอกก่อให้เตี้ยสีน้ำมูน